మై నేమ్ ఇస్ డాక్టర్ అపూర్వ రెడ్డి. నేను కామినేని హాస్పిటల్ ఎల్బీ నగర్లో ఈఎన్టీ కన్సల్టెంట్ లాగా వర్క్ చేస్తాను. స్లీప్ యాప్నియా గురించి ఇప్పుడు రీసెంట్గా అవేర్నెస్ అనేది బాగా పెరిగింది. చాలామంది వస్తున్నారు. సో లెట్స్ టాక్ అబౌట్ స్లీప్ యాప్నియా. జనరల్గా నిద్రలో చాలామందికి ఈ గురక ప్రాబ్లం అనేది కొంచెం ఎక్కువగా ఉంటుంది. సో గురక స్నోరింగ్ అనేది మేము ఎప్పుడైనా కూడా వీ హ్యావ్ టు ఎవాల్యుయేట్ ఇట్ ప్రాపర్లీ. ఈ స్నోరింగ్ ఎప్పుడు కూడా చెప్తాము పేషెంట్స్కి, ఈ గురక అనేది మేము ఎందుకు ఇంత చూస్తున్నాము, ఎందుకు వీఆర్ ట్రైంగ్ టు ఎవాల్యుయేట్ దిస్. ఇది ఇంట్లో ఉన్న వాళ్ళు మంచిగా పడుకోవాలి, అన్డిస్టర్బ్డ్ స్లీప్ ఉండడానికని కాదు. ఈ గురక వచ్చేటప్పుడు ఏమవుతుంది అంటే, సో గురక వస్తుంది, దాని తర్వాత ఆగిపోతుంది, ఆగినప్పుడు మళ్ళీ ఫ్యూ సెకండ్స్ గ్యాప్ తర్వాత మళ్ళీ స్టార్ట్ అవుతుంది. ఇలా ఈ సైకిల్స్ ఆర్ రిపీటెడ్ త్రూ అవుట్ ద స్లీప్ అండ్ దిస్ ఈజ్ రిపీటెడ్ డైలీ ఫర్ డేస్ టుగెదర్, మంత్స్ టుగెదర్, సమ్టైమ్స్ ఇయర్స్ టుగెదర్. సో ఇంత ప్రొలాంగ్ టైం నుంచి ఇంత గురక ఇట్లా వస్తున్నప్పుడు ఏమవుతుంది అంటే, ఆ ఆక్సిజన్ సప్లై అనేది మన బాడీకి మెయింటైన్ అవ్వాలి. సో హార్ట్ అనేది కొంచెం ఎక్కువ స్ట్రెయిన్లో ఉంటుంది. ఆ గురక వచ్చి మళ్ళీ గ్యాప్ వచ్చి మళ్ళీ గురక స్టార్ట్ అయినప్పుడు హార్ట్ హ్యాస్ టు పంప్ ద బ్లడ్ విత్ అ లిటిల్ మోర్ స్ట్రెయిన్. సో లాంగ్ టర్మ్లో ఏమవుతుంది అంటే హార్ట్ మీద కొంచెం స్ట్రెయిన్ ఎక్కువగా అవుతూ ఉంటుంది. సో గురక ఉన్న ప్రాబ్లం ఉన్నప్పుడు స్లీప్ యాప్నియా కనుక ఉంటే అప్పుడు హార్ట్లో కొన్ని చేంజెస్, లంగ్స్లో కొన్ని చేంజెస్ చూస్తాము. ఇట్లాంటి పేషెంట్స్కి ఏంటి అంటే క్వాలిటీ ఆఫ్ స్లీప్ ఈజ్ నాట్ గుడ్. సో వాళ్ళు ఉన్న బెడ్ మీద 8 hours ఆ నిద్ర క్వాలిటీ అనేది సరిపోయి ఉండదు. సో దే హ్యావ్ అ లాట్ ఆఫ్ డే టైమ్ స్లీపీనెస్. పొద్దున పూట దే ఆర్ నాట్ ఏబుల్ టు కాన్సన్ట్రేట్ ఎట్ వర్క్, దే మే ఫీల్ లెథార్జిక్, దే మే ఫీల్ డల్ అండ్ దే ఆర్ నాట్ ఫీలింగ్ వెరీ యాక్టివ్. సో క్వాలిటీ ఆఫ్ లైఫ్ని కూడా ఎఫెక్ట్ చేస్తుంది. ఇటువంటి పేషెంట్స్ని మీరు ఇట్లా జస్ట్ కొంచెం స్నోరింగ్ ఒకటే కాదు, గురకతో పాటు నిద్ర క్వాలిటీ సరిపోక ఇట్ ఈస్ ఎఫెక్టింగ్ యువర్ డే టు డే వర్క్ అండ్ డే టు డే యాక్టివిటీ. అప్పుడు వస్తే మేము ఏంటి అంటే ఒక ఎయిర్వే ఎవాల్యుయేషన్ చేసి బేసిక్ ఎండోస్కోపీతోని స్లీప్ స్టడీ, ఓవర్ నైట్ స్లీప్ స్టడీ అనేది చూస్తాము. ఈ ఓవర్ నైట్ స్లీప్ స్టడీలో వీ గెట్ ఎ ఫ్యూ ఇంపార్టెంట్ పారామీటర్స్. యాప్నియా హైపాప్నియా ఇండెక్స్ అనేది వస్తుంది, సాచురేషన్ ఎంత ఉండింది నిద్రలో, ఆ ఆక్సిజన్ లెవెల్స్ ఎంతవరకు డిప్ అయింది నిద్రలో, ఇవన్నిటితోని వీ గెట్ టు నో ఇఫ్ యూ హ్యావ్ స్లీప్ యాప్నియా. స్లీప్ యాప్నియా ఉంటే కూడా మైల్డ్, మోడరేట్, సివియరా ఎంతవరకు ఉంది అనేది తెలుస్తుంది. సో దాన్ని బట్టి వీ కెన్ ట్రీట్ ఇట్. సమ్టైమ్స్ దే మే బీ ఒబీస్ పేషెంట్, కొంచెం వెయిట్ ఎక్కువగా ఉన్న పేషెంట్కి స్లీప్ యాప్నియా ప్రాబ్లం ఈజీగా ఉండొచ్చు. కొన్నిసార్లు దెర్ ఇస్ కంప్లీట్ ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ విచ్ ఇట్ సెల్ఫ్ విల్ లీడ్ టు దిస్. ఓకే, సో దెర్ ఆర్ మెనీ థింగ్స్ ఇన్ అ పేషెంట్. కొంతమందికి ఎయిర్వే ఆబ్స్ట్రక్షన్లో అంటే మనం బ్రీత్ చేసే ప్యాసేజ్లో ఏమైనా ప్రాబ్లం ఉండడం వల్ల, గ్రాస్ ప్రాబ్లం ఉండడం వల్ల కూడా దే కెన్ హ్యావ్ దిస్. సో అసలు ప్రాబ్లం ఏంటి అనేది మేము చూసి వీ గెట్ అ స్లీప్ స్టడీ డన్. సో ఎవ్రీ పేషెంట్ హూ ఈస్ హ్యావింగ్ సివియర్ స్నోరింగ్, ఇట్ ఈస్ రికమెండెడ్ దట్ యూ మీట్ అస్ సో దట్ మేము సింపుల్ ఎవాల్యుయేషన్ చేసి స్లీప్ యాప్నియా ఉందా, ఉంటే ఏ గ్రేడ్లో ఉంది అనేది తెలుసుకుంటే దాని పరంగా ట్రీట్మెంట్ అనేది చేయించవచ్చు.